హాయ్ హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, మనము మిర్చి కర్రలను తీసివేసే అడ్డాతోటి మళ్ళీ మిర్చి చెట్లకు అచ్చుతోలే అడ్డాగా మనము తయారు చేయడం అనేది జరుగుతుంది. ఎందుకంటే వైపు ఆవులు దొరకక, ఎడ్లు దొరకక మన వాళ్ళు ఏం చేస్తారంటే కొంతమంది ఇబ్బంది పడడం వల్ల మనం ఏం చేస్తున్నామంటే అదే అచ్చుతోటి కొలతతోటి మనం అనేది ఈ అడ్డా ద్వారా మనము అచ్చు తీయడం అనేది జరుగుతుంది. దానికోసం అనేది ఈ కర్ర ద్వారా మనం కొలిసి అడ్డాను తయారు చేస్తాము. మన చేతిలో ఉన్న కర్ర ద్వారా కొలవడం అనేది జరుగుతుంది. ఈ కొలత ద్వారా మనం అనేది ఏం చేస్తామంటే మనము అచ్చు తీయడం అనేది జరుగుతుంది. ఎందుకంటే కొలత మిస్ అవుతే మళ్ళీ అచ్చు తేడా వస్తుంది కాబట్టి, మళ్ళీ అచ్చు ఇరుకు అవుతుంది కాబట్టి మనం ఏం చేస్తున్నామంటే ఈ అచ్చు ద్వారా, ఈ కొలత ద్వారా ఈ అచ్చు తీయడం అనేది జరుగుతుంది. మీరే చూడండి, అది అడ్డా కదలకుండా మనం ఏం చేస్తున్నామంటే గొలుసులు టైట్ వేసుకుంటున్నాము. ఎందువల్ల అంటే మళ్ళీ అది కూడా కదిలి ఊగితే వెనక కల్టివేటర్ అడ్డా ఊగితే ఏమవుతుందంటే అచ్చు తేడా వస్తుంది. అందుకే బండికి అసలు ఊగకుండా మనము ఫుల్ టైట్ అనేది మనము చేయడం అనేది జరుగుతుంది. మీరే చూడండి ఎలా వర్క్ చేస్తున్నామో. ఇక ప్రతిదీ కూడా ఇంత ఓపికతోటి మనము పని చేసుకుంటేనే మనకు ఒక రూపాయి అనేది వస్తుంది. ట్రాక్టర్ కష్టం అంటే ఇక ప్రతిదీ ఇలానే ఉంటుంది. ప్రతిదీ కూడా మనం చూసి వర్క్ అనేది చేయాలి. ఇంత మిస్టేక్ అయినా కూడా వాచ్ అనేది చాలా తేడా అనేది వస్తుంది. దానికోసం అనేది మేము చాలా ఇబ్బంది పడుకుంటూ కొలతలు తీసుకుంటూ దాని ద్వారా మనము స్ట్రైట్గా ఉందా లేదా అని చూసుకోవడం అనేది కూడా జరుగుతుంది. ఎలా చూస్తున్నామో మీరే చూడండి. ఇక మనోడు ఏం చేస్తున్నాడంటే ఆ ముందు షాడీ తీసి వెనకేయడానికి చేస్తున్నాము. ఎందుకంటే అది ఇంత మునుపు ముందుండే మిరపకట్టది పీకడానికి, మిరపకాయ చెట్లు తీయడానికి అనడానికి ముందు ఉండడం వల్ల దాన్ని మనం ఏం చేస్తున్నాం అంటే ఇప్పుడు తీసి మళ్ళీ వీటితో పాటు వెనక ఫిట్ చేయడం అనేది జరుగుతుంది. అందువల్లనే అది ఇప్పుతున్నాము. అది రావకపోవడం వల్ల పైప్ ద్వారా మనము తీయడం అనేది జరుగుతుంది. చూడండి, చూడండి ఫ్రెండ్స్ ఎలా తీస్తున్నాము. అది వెనక ఫిట్ చేయడం అనేది జరుగుతుంది. ముందు తీసాము, వెనక ఫిట్ చేయడం అనేది జరుగుతుంది. అది వెనక ఫిట్ చేసి మళ్ళీ కొలత చూసుకోవడం అనేది జరుగుతుంది. ఎలా తీస్తున్నాము, ఎలా ఫిట్ చేస్తున్నామో చూడండి. అట్లనే తీసి మనము దాన్ని ఫిట్ చేయడం అనేది జరుగుతుంది. మీరే చూడండి ఫ్రెండ్స్. ప్రతిదీ కూడా మనం ఓపికతో అటే పని చేసుకుంటూ వెళ్తేనే మనకి వర్క్ అనేది జరుగుతుంది. లేకపోతే జరగదు. ఎందుకంటే రైతుకి ఇబ్బంది అయితే మళ్ళీ ఇంకోసారి మన రైతు అనేవాడు కిరాయికి కూడా పిలవడు. చూడండి ఎలా వర్క్ చేస్తున్నాము. మళ్ళీ ఫిట్ చేసాము, మళ్ళీ కొలత చూసుకుంటున్నాము. కొంచెం తేడా వచ్చింది, మళ్ళీ దాన్ని మనము సరి చేయడానికి అనేది ప్రయత్నం చేస్తున్నాము. ప్రతిదీ కూడా మనం ఇలానే చేయాలి. చూడండి, ఇక ఓకే అనుకున్న తర్వాత మళ్ళీ మా వాడు అది జరిపిన తర్వాత దీన్ని టైట్ చేయడం అనేది జరుగుతుంది. ఎలా వర్క్ చేస్తున్నామో చూడండి. అది నట్టు పట్టకపోయేసరికి వేరే నట్టు మార్చాలని ప్రయత్నం చేస్తున్నాం.
అయితే మన దగ్గర వేరే ఉగ్గి ఉంటే తీసుకొని వచ్చి ఆ ఉగ్గి దానికి ఫిట్ చేయడం అనేది జరుగుతుంది. ఆల్టర్నేట్గా మనకు ఉంటాయి కదా, అది తీసి మళ్ళీ ఆ నట్టు తీసి ఆ ఉగ్గి తీసి ఈ ఉగ్గి పెట్టడం అనేది జరుగుతుంది. దాన్ని అందువల్ల మనము అది తీసేసాము. అది నట్టు పట్టడం లేదు. అది థ్రెడ్డింగ్ అనేది పోవడం వల్ల పట్టకపోయేసరికి మళ్ళీ ఈ ఉగ్గి అనేది మనము పెట్టడం అనేది జరుగుతుంది. చూడండి ఫ్రెండ్స్ ఎలా వర్క్ చేస్తున్నామో. ప్రతిదీ కూడా మనము ఓపికతోటి మనము పని చేసుకోవాలి. ఓపికతోటే పని చేసుకుంటేనే మనకి వర్క్స్ అనేది పెరుగుతుంది. లేకపోతే ఏదో వెళ్ళినామా, దున్నామా, అచ్చు తీసినామా, వచ్చామా అలా ఉంటే రైతులు మన ఇంకోసారి పిలవడం అనేది జరగదు. ఎప్పుడైనా మనం వర్క్ చేసేటప్పుడు వెళ్ళిన పని నీట్గా చేసి రైతులకు నచ్చితేనే మళ్ళీ ఇంకోసారి మన బండిని కానీ మనల్ని కానీ వాళ్ళు పిలవడం అనేది జరుగుతుంది. ప్రతిసారి కూడా మనము వెళ్ళిన పని సక్రమంగా చేసుకొని వస్తేనే మనకి ఇంకోసారి వాళ్ళు పిలవడానికి అనేది అవకాశం అనేది ఉంటుంది. అందువల్లనే మనము ప్రతిదీ కూడా మనము వర్క్ అనేది చాలా చూసి చేయాల్సి అనేది వస్తుంది. చూడండి ఫ్రెండ్స్, అయితే అది ఫిట్ చేసుకొని ఇక్కడికి వచ్చాము. మన బండి ఇంకో బండి రోటర్ వేస్తుంది. ఈ బండి అచ్చుకు అనేది వచ్చింది. ఇది రోటర్ అయిపోగానే మనోడు ఎమ్మటే లైన్ మీద పెట్టాడు అచ్చు తోలడానికి. చూడండి ఆ బండి రోటర్ వేస్తుంది. సాలిడ్ వాళ్ళు రోటర్ వేసి మళ్ళీ ఇప్పుడు మనం అనేది అచ్చు లాగుతున్నాం. చూడండి అప్ అండ్ డౌన్ ఉండడం వల్ల దాన్ని సరి చేయడం అనేది జరుగుతుంది. ఒక్క చుట్టూ తిప్పు. అయితే మళ్ళీ కొంచెం తేడా ఉండడం వల్ల మళ్ళీ సరి చేసాము. అచ్చు తీయడం అనేది అది సులభమైన పని కాదు, చాలా కష్టంతో కూడిన పని. చూడండి ఫ్రెండ్స్ అచ్చు ఎలా వస్తుందో. సేమ్ నాగల్ అచ్చు కన్నా ఇంకా బెటర్గా వస్తుంది. ఈ టైర్ల అచ్చులు అందులో పడడం వల్ల మనకి టైర్ల అచ్చులు అనేది కనపడదు. అందువల్లనే మనకు అచ్చు చూడండి ఎంత నీట్గా వస్తుందో. చూడండి మనోడు ఎలా తీస్తున్నాడు అచ్చు. కొలుస్తున్నాము అచ్చు ఎంత తేడా ఉంది ఏంటి అనేది కూడా చెక్ చేసుకుంటున్నాము. 3 ఛానల్ బెత్ అనేది వచ్చింది. చూడండి ఫ్రెండ్స్ ఎలా అచ్చు వస్తుందో మన బండికి. అయితే అచ్చు తీసేటప్పుడు మా వాడు ఏం చేశాడంటే దీన్ని బెండ్ చేయడం అనేది జరిగింది. అక్కడ దూరంలో చూడండి, ఇక్కడ నుంచి స్ట్రైట్గా వెళ్ళింది, అక్కడ బెండ్ అయింది. అయితే మళ్ళీ ఏం చేస్తున్నామంటే దాన్ని మళ్ళీ రోటర్ వేసి మళ్ళీ కూడా మనము అచ్చు తీయడం అనేది జరుగుతుంది. అయితే ఆఫ్ చేయమని చెప్పాము. సరి చేస్తా అంటే కాలవట్లేదని మళ్ళీ ఈ బండిని పక్కన పెట్టి దాన్ని రోటర్ వేసి మళ్ళీ ఇప్పుడు మనోడు ఒక ధైర్యం నుంచి వేసుకుపోతాడు. చూడండి ఎలా వేసుకుపోతున్నాడో. అచ్చు తీయడం అనేది సులభం కాదు, దాన్ని చాలా ఓపికతో చేయాల్సిన పని. మళ్ళీ బెండ్ అనేది వస్తుంది. చూడండి ఫ్రెండ్స్ ఎలా బెండ్ వచ్చిందో. అది ఫస్ట్ మనం ఏం చేయాలంటే స్ట్రైట్గానే చూసుకుంటూ వెళ్ళాలి. వెనక్కి చూడడం వల్ల ఏమవుతుందంటే బండి ఇటు సైడ్ అటు సైడ్ పోయినప్పుడు అచ్చు అనేది చెడుతుంది. అయితే మా వాడు మళ్ళీ రిటర్న్ కూడా వస్తున్నాడు తీసుకుంటా, కానీ అది సెట్ అవ్వలేదు. సెట్ అవ్వకపోయినా మా వాడు సెట్ చేస్తా అని తీసుకొస్తున్నాడు. చూడండి అయినా కూడా అది సెట్ అవ్వకపోవడం వల్ల మా నాన్న వద్దు మళ్ళీ రోటర్ వేసి స్ట్రైట్గా తీయాలని అంటే మళ్ళీ రోటర్ వేయడం అనేది జరుగుతుంది. అయితే ఈసారి ఏం జరిగిందంటే ఇంకో ఇటువైపు వేసాము మనము. ఇది చూడండి ఎలా వచ్చిందో స్ట్రైట్గా. ఇటువైపు నుంచి వేయడం వల్ల ఇది స్ట్రైట్గా అనేది వచ్చింది. చూడండి ఎలా వచ్చిందో. ఇంకా మనకి ఈ అచ్చు మీద ఈ స్ట్రైట్ మీద ఖాయం చేయమని చెప్పాము. అందువల్ల మన వాళ్ళుగా అచ్చు స్టార్ట్ చేయడం అనేది జరిగింది. చూడండి ఫ్రెండ్స్
ఇగో అచ్చు తీస్తున్నాము, ఇక స్టార్ట్ చేసాము. ఇది స్ట్రైట్గా రావడం వల్ల ఇక అచ్చు ఓకే అని చెప్పాము. అందువల్ల మన వాళ్ళు ఇక అదే మోపున అదే వ్యవహారంగా మన వాళ్ళు అచ్చు తీయడం అనేది జరుగుతుంది. మనము ట్రాక్టర్తో ప్రతి ఒక్క పనిని కూడా మనము చేసుకోవచ్చు. ఆవులు చేసే ప్రతి పని మన ట్రాక్టర్ చేయగలుగుతుంది. ఎందువల్ల అంటే ట్రాక్టర్ అచ్చు తీస్తుంది, తర్వాత పార్ట్ చేస్తుంది, తర్వాత ప్రతి వర్క్ కూడా ట్రాక్టర్ అనేది చేయగలుగుతుంది. కానీ ఆ ఓపిక అనేది ఉండాలి. మనం చేసే పని రైతులకు నచ్చితేనే ఏ పని అయినా చేయగలుగుతారు. కొంతమంది చేసే తప్పుల వల్ల ఏమవుతుందంటే రైతులు పిలవరు. ఇప్పుడు పత్తి పాటికి వెళ్ళామనుకో, కొంతమంది ఒక డ్రైవర్ ఏం చేస్తాడంటే చెట్టు తొక్కనీయడం, ఒక డ్రైవర్ ఏంటంటే మధ్యలో చెట్లు లేపడం అనేది పోతుంది. అందువల్ల ఏమవుతుందంటే అసలుకే ఇప్పుడు కొంచెం జరిగిన తప్పుకి అసలుకే వస్తుంది. ఎందువల్ల అంటే ట్రాక్టర్తో పాటు చేస్తే చెట్లు పోతున్నాయని ఒక రైతు అంటే ఇక అది 10 మంది రైతుల నోట్లకు పోతుంది. కానీ అదే మనం వర్క్ మనం మంచిగా చేస్తే ఆ రైతు పోయి ఇంకో రైతుకు చెప్తే మనం కిరాయిలు అనేది వస్తుంది. ఏంటంటే ఒక చిన్న తప్పు వల్ల కిరాయిలు కూడా లాస్ అవుతాం. అందువల్లనే మనము చేసే పని జాగ్రత్తగా చేసి రైతుకు నచ్చేలా మనం వర్క్ చేస్తే ఆ రైతు ఏం చేస్తారంటే ఇంకొక 10 మందికి చెప్పడం అనేది జరుగుతుంది. ఎప్పుడైనా మీరు గ్రహించారో లేదో, ఒక రైతు చేసే పనిని ఇంకో రైతు చేయడానికి ట్రై చేస్తాడు. ఎందుకంటే ఆ రైతు చేసిన ఆ పని చేయడం వల్లనే ఆ పంట వచ్చింది, ఆ పని చేయడం వల్లనే అతనికి అంత పంట వచ్చిందని నెక్స్ట్ టైం ఏం చేస్తారంటే ఆ రైతు అనేది ఆ పంటని కోసం అనేది ఈ రైతు చేసిన విధంగా ఆ రైతు చేయగలుగుతాడు. అందువల్ల ఏం చేస్తారంటే మనం చేసే పని కూడా రైతులకు నచ్చితేనే మనల్ని ఇంకోసారి పిలుస్తారు. ఇప్పుడు ఎవరో చేసిన చిన్న తప్పు వల్ల అందరికీ అనేది మాట వస్తుంది. చూడండి, బండి అచ్చు సగం అయిపోతూనే ఉంది. చూడండి ఫ్రెండ్స్, అచ్చు ఎలా వస్తుందో. ట్రాక్టర్ ద్వారా వర్క్ అనేది సులభంగా ఉంటుంది. అదే ఇది ఆవులతో చేయొచ్చు, ఆవులు కూడా చేస్తాయి, కానీ కొంచెం టైం అనేది పడుతుంది. ట్రాక్టర్ అనేది టైం సేవ్ అవుతుంది. ఆవులతో చేసేది వేరుంటుంది, ట్రాక్టర్తో చేసేది వేరుంటుంది. దేని వరకు దానికే ఉంటుంది. కొంతమంది రైతులు ఆవులతో చేసుకుంటారు, కొంతమంది ట్రాక్టర్లతో చేసుకుంటారు. ప్రతిదీ కూడా ఎవరి ఇష్టం ప్రకారం వాళ్ళు చేస్తారు. కానీ మనము చేసే పని కూడా మనము జాగ్రత్తగా చేస్తేనే మనకి ఇంకోసారి వర్క్ అనేది వస్తుంది. ఈరోజు మనము బండ్లు కడుగుదాం అనుకున్నాము, ఈవినింగ్ కడగాలి. ఎందువల్లంటే మనకు దమ్ములు అయిపోయినాయి. అయితే మనోడు డ్రైవర్ మారుతున్నాడు, నువ్వు తోలు అని మనోడు చెప్పడం వల్ల ఇంకో డ్రైవర్ అనేది ఎక్కడం అనేది జరుగుతుంది. ఎచ్చు తీసిన వెంటనే మనము మన బండ్లని కడగడానికి అనేది వెళ్ళాలి. ఇది మన ఓన్ చేను, మన దుక్కి కాబట్టి మనము అచ్చు తీయడం అనేది ఇక జరుగుతుంది. మన 2 బండ్లు ఇవి, ఒకటి రోటావేటర్ తగిలిచ్చింది, ఒక బండి అచ్చు తోలుతుంది. అచ్చు తోలే బండి పవర్ స్టీరింగు, అది మాన్యువల్ స్టీరింగు. చూడండి ఫ్రెండ్స్, ఎలా మనము అచ్చు తీస్తున్నాము. వీడియో చూస్తున్న ప్రతి ఒక్కరూ కూడా మన ఛానల్లో వచ్చే వీడియోస్ని, మన ఛానల్లో వచ్చే రైతు గురించి అప్డేట్స్ని మీరు తెలుసుకోండి. ట్రాక్టర్ ద్వారా రైతుకు సంబంధించిన ఏ పని అయినా సరే మనము చేసుకోవడానికి సులభంగా ఉంటుంది. ప్రతిదీ కూడా ఆవులు చేసే ప్రతి పని కూడా మనము ట్రాక్టర్ ద్వారా చేయగలుగుతాము. ట్రాక్టర్ ద్వారా అవుతుంది కూడా, పార్ట్తో సహా అన్ని సహా మనము మన బండితో చేసుకోవచ్చు. చూడండి ఫ్రెండ్స్, సగం అనేది అయిపోయింది. ఇలా మనము అచ్చు తీస్తున్నాము. ఎలా వస్తుందో చూడండి. సేమ్ మన నాగలి తీస్తే ఎలా వస్తుందో అలానే వస్తుంది. చూడండి ఫ్రెండ్స్, ఎలా ఎంత స్ట్రైట్గా అనేది వచ్చాయో, ఎంత లోతుగా కూడా వచ్చాయి, ఎంత స్ట్రైట్గా అండ్ లోతుగా వచ్చాయి. సేమ్ మనము ఆవులతో ఎలా తీస్తామో అలా అచ్చు అనేది వచ్చింది. మీరే చూడండి. అచ్చు తీసేటప్పుడు బండి చాలా నిదానంగా నడవాలి. స్పీడ్గా వెళ్తే మాత్రము అచ్చు బెండ్ అవ్వడం అనేది జరుగుతుంది. అచ్చు బెండ్ అయితే మాత్రము మనకి మాట అనేది వస్తుంది. ఇంకోసారి ఎవరు కూడా మనల్ని పిలవరు.
మనం చేసే పని జాగ్రత్తగా చేస్తేనే ఓపికతో అచ్చు తీసేటప్పుడు ఏంటంటే మెయిన్ ఓపిక అనేది ఉండాలి. ఓపిక అనేది ఉంటేనే మనం ఏ పనైనా చేయగలుగుతాం, ఏ కిరాయి అయినా మనకు వస్తుంది. ఓపిక లేదంటే మనకి కిరాయిలు రావు, పని రాదు, మనం బండ్లు కొని మళ్ళీ అమ్ముకోవాల్సిన పరిస్థితి అనేది వస్తుంది. మన ఛానల్ని చూస్తున్న ప్రతి ఒక్కరూ మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మన ఛానల్లో వచ్చే వీడియోస్ని మీరు ఫాలో అవ్వాలని మనసారా ఆశిస్తున్నాను.